ฮะ น้องของพี่อ้าย เออ จ้างเพิ่นมาปลุกให้ จ้างเพิ่นปลุกให้ แม่แป้นก็บ่พอ แม่แป้นก็บ่พอ ก็เลยได้ส่ำนี้ โดย เออ หากบ่ได้แม่นว่าเจ้ากับลาวมาฮักมักกันน่ะเนาะ เอ้า บ่แม่น คือลาวคือสิเว้าซะ น้องตุ๊ก บ่ฮู้นำเพิ่น คันเจ้ากลับเมือหาลาวนี่ ลาวสิฮ้ายเจ้าบ่ ฮ้าย น้องเต้นเด้ โดย บ่อยากกลับ เลยบ่อยากกลับ โดย เจ้าคิดว่าแนวใด ว่าคันเจ้าเมือนี่แนวใดเจ้าก็ถืกฮ้ายนะเนาะ โดย เฮาสิอยู่นำพี่อ้าย เดี๋ยวพ่อเจ้าบอกพ่อเจ้าอยู่บ่ว่า เจ้าสิอยู่นำพี่อ้าย แล้วพ่อเจ้าว่าแนวใด พ่อเจ้าแล้วว่าสิเที่ยวมาเบิ่งเอา อ๋อ เที่ยวมาจอบเอา โดย เออ สิเที่ยวมาจอบเอา อยู่ สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะเพียงเนาะ เบิดสมองสุบอน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงสายใจเกินร้อย พี่น้อง V2 อีกคือเก่าคือเดิมพี่น้องเนาะ เพิ่มเติมก็ยังอยู่ทางบ้านทางเฮือนของน้องแต้ น้องได น้องตุ๊กเนาะพี่น้องเนาะ ที่อยู่นี่พี่น้องเอ้ย บ่ยอมเมือนำเอื้อย แล้วก็ว่าอยากอยู่ดินของเจ้าของ เพิ่นว่าดินของเพิ่นตัวนี้เนาะ เพราะว่าเฮาก็หากะฮู้พี่น้อง เพราะว่าเฮาบ่ได้นั่น มาติดตามทางนี้ปานใดหั้นนะพี่น้องเนาะ หลายๆ FC หลายๆ คอมเมนต์ก็คอมเมนต์กันเข้ามาเนาะพี่น้อง แนวที่เฮาบ่ฮู้หั้นแหละ เฮาก็เลยอยากถามเบิ่งพี่น้องเนาะ ต่างๆ นานา ถ้าว่าผิดพลาดกันใดก็ต้องกราบขอโทษขออภัยอีกเทื่อหนึ่งพี่น้องเอ้ย จั่งใดก็มาเบิ่งมาชมนำกัน เอ้ย พี่น้องเอ้ยเนาะ เรื่องราววุ่นวายจนบานปลายพี่น้องเอ้ยเนาะ สบายดีเด้อบ่าวบอส โดย สบายดีเด้อน้องตุ๊ก เจ้านอนอยู่นี่บ่คืนนี้น่ะ เบิ่ง ข้อยขอเบิ่งแหน่เด้อ เออ เด้อ ขอเบิ่งว่านอนเพิ่นบ่ มุ้งบ่อันนี้น่ะ เอาหูย มุ้งบ่าวบอส มุ้งน้องตุ๊ก หมู่นกนอนนะ ว้าตะ ไปนอนอยู่ได้จั่งใดน้องตุ๊กอันนี้ มุ้งกับยุงบ่ครบบ่อันนี้ เฮ็ดโหดอะดีนี่ เตะ กระดอกกระเดี้ยเบิ่งแน่ มันบ่ได้กันหยังเลยเด้อันนี้น่ะ มันบ่มีบ่ คือว่าแนวใดน้องตุ๊ก บัดพัดลมมันนี่เจ้ามาสร้างหยังซะนี่ แต่ว่าหลักๆ เลยบัด ฮะ ไฟแสงสลา ไฟโซลาร์เซลล์ อ้ายเราไปเฮ็ด ตอนที่เรานอน ไอ้นอนผิดแบบไม่นอนผิด เบิ่งหาบ่าวบอสเบิ่งนี่ ฮะ มาหยังกินนี่ เบิ่งเขากำลังเดือด เบิ่งหา เสียใจตัวนี้ เจ้าน้องแต่เราออกมาชี้แจงบ่ แม่น เราเฮ็ดนะ เฮ็ดหน้าปกหิน สบายดีเด้อ สบายดีอีกรอบน้องตุ๊กเนาะ บ่แม่นติ๊กผู้นี้เนาะ จะไปนอนอยู่ในไรอันน่ะ ยุงบ่ครบบ่ ครบอยู่ ครบอยู่ ครบสามคนเลย กินนอนนำกันสามคน เออ กินได้ข้าวมื้อนี้น่ะ ยัง ยังอยู่ แม่บ่าวบอสโทรหาให้เขาเจ้าซื้อนี่ แม่น ซื้อแนวกินเข้ามาได้มันไกลช่ำนี่ โทรไปบ่าวบอส เออ นอนนำกันสามคนเมื่อคืนนี่ติ เออ มื้อแลงก็บ่แม่นสี่คน เพิ่นจักแยก เอาสิไปนอนแนวไหนสี่คน แยกกันนอนนี่แล้ว เออ ผู้หญิงเบิดบ่ โดย บ่ น้องตุ๊ก อ้ายสิขอถามอีกเรื่องหนึ่ง เพราะว่ามี FC หลายคนหลายคอมเมนต์เข้ามา อันว่าเพิ่นอาจจะเห็นในคลิปหรือว่าแนวใดเนาะ เฮาก็บ่จัก อันว่าเจ้าติดผู้บ่าวแล้วเจ้าบ่อยากเมือนำเอื้อยบ่ เจ้ามีผู้บ่าวแล้วบ่ ยัง ยังอยู่ โดย เอื้อยเจ้าใส่ร้ายเจ้าบ่เดี๋ยวนี้ โดย เออ ว่าน้องตุ๊กมีผู้บ่าวเลยบ่อยากเมือนำเอื้อยว่ะ บ่แม่นคือนั้น ฮะ เฮาบ่อยากเมือ เจ้าบ่อยากเมือ เฮาสิอยู่ดินเฮา เอง เจ้าสิอยู่ดินเจ้าเอง โดย ว่าอันน้องชายของน้องใดวะ เห็นในเอฟซีคอมเมนต์เข้ามาน่ะ เขาคือสิฮู้ซะน้องตุ๊ก หากบ่แม่นเนาะ โดย บ่แม่นคือเขาเว้าเนาะ โดย น้องตุ๊กยืนยันแล้วพี่น้องเอ้ยเนาะ บ่แม่นความจริง สิ่งที่น้องแต่เว้า พี่น้องเอ้ยเนาะ กะ คันแจ้งมาน่ะ มาปลุกเอาพี่อ้ายไปเฮ็ดเวียกมื้อ บ่ เพิ่น เจ้าก็นับถือเพิ่นช่ำอ้ายช่ำหยังเนาะ โดย ช่ำอ้ายช่ำหยังผู้หนึ่ง เพราะว่าอยู่นำกันตั้งแต่น้อยๆ พี่น้องเอ้ยเนาะ แต่ว่า เฮากะ คันพี่อ้ายเฮาไปเฮ็ดเวียก เฮากะเที่ยวขึ้นเที่ยวลงไปหลิ้นนำเพิ่น โดย หากอันสิ่งที่ว่าเพิ่นเว้ามาน่ะ เว้าไปซื่อ มันบ่แม่นความจริง เฮาเลิกกันแต่เหิงแล้ว ฮะ นำผู้บ่าวเฮากะ เจ้าเลิกแล้ว โดย แสดงว่าเจ้านี่เคยมีผู้บ่าว เคยมี ไผปลูกให้เจ้ากระท่อม ฮะ น้องของพี่อ้าย เออ จ้างเพิ่นมาปลูกให้ จ้างเพิ่นปลูกให้ ไม้แป้นก็บ่พอ ไม้แป้นก็บ่พอ ก็เลยได้ส่ำนี้ โดย เออ หากบ่ได้แม่นว่าเจ้ากับลาวมาฮักมักกันน่ะเนาะ โดย เอ้า บ่แม่น คือลาวคือสิเว้าซะ น้องตุ๊ก บ่ฮู้นำเพิ่น คันเจ้ากลับเมือหาลาวนี่ ลาวสิฮ้ายเจ้าบ่ ฮ้าย น้องเต้นี่นะ โดย บ่อยากกลับ เลยบ่อยากกลับ โดย เจ้าคิดว่าแนวใดว่าคันเจ้าเมือนี่ แนวใดเจ้าก็ถืกฮ้ายนะเนาะ โดย เฮาสิอยู่นำพี่อ้าย เดี๋ยวพ่อเจ้าบอกพ่อเจ้าอยู่บ่ว่า เจ้าสิอยู่นำพี่อ้าย แล้วพ่อเจ้าว่าแนวใด พ่อเจ้าแล้วว่าสิเที่ยวมาเบิ่งเอา อ๋อ เที่ยวมาจอบเอา โดย เออ สิเที่ยวมาจอบเอา อยู่นำพี่อ้ายเนาะพี่น้องเนาะ โดย มีเรื่องแบบนี้ก็มีพี่น้องเอ้ย เกิดขึ้นเนาะ แต่ว่าเฮาก็เป็นห่วง เพราะว่าน้องยังน้อย น้องยังน้อย แล้วก็บ่อยากปล่อยให้นอนอยู่แบบนี้นะ มันอันนั้นเกินพี่น้องเอ้ยเนาะ มันเสี่ยง บางคืนไปนอนเฮือนย่า ไปนอนอยู่พุ้นนะ มันมีผู้หลักผู้ใหญ่ มันดีกว่าเจ้านอนอยู่นี่ได้ล่ะเอ้ย อ้ายเป็นห่วง เพราะว่า มื้อคืนนี้เขานอนเผาไก่เด้พี่ พี่อ้ายเอามาเดิกเมื่อคืนนี้ แล้วไปเฮ็ดเวียกบ่ บ่ ก็คือลงไปไก่ แล้วไป เขานอนเผาไก่แล้ว แล้วไปเฮ็ดเวียก แล้ว เราเว้าอยู่ ไปตัดไม้ มาหาหมู่ เมื่อคืนนี้บ่ โดย แล้วจะโทรเอาหมู่มานอนเป็นหมู่ โดย คู่คืนก็ไปนอนเฮือนเพิ่นพุ้นแหละ ปกติเจ้าก็เข้าไปนอนอยู่ในพุ้น อันนี้แบบฉุกเฉินนะซื่อบ่ เออ เถียงน้อยนี่นะ โดย อันปกติจุมเจ้าบ่ได้เข้าไปนอนอยู่เฮือนใหญ่หั้นบ่ แต่อยู่นำกัน แต่ยังถูกต้องกัน ฮะ ผิดกันนำเอื้อยแต่ เจ้านะ โดย อ๋อ เจ้ามาตึก เจ้ามาพี่ โอ้ เจ้าน่ะผิดกันกับเอื้อยแต่ ก็เลยเพิ่นได้ปลูกกระท่อมนี่ให้อยู่ โดย เรื่องราวของน้องเพิ่นแฮงน่าสงสารพี่น้องเอ้ยเนาะ เออ แสดงว่าเอื้อยนี่ฮ้ายเจ้าเรื่อย โดย เจ้าเลยบ่อยากเมือ โดย เออ จั่งใดพี่น้องเอ้ย มันสิเป็นแนวใดบาดนี้ เรื่องราวชีวิต สบายดีเด้อ โดย สบายดี นะ เอา คุยกันไปฮอดไสแล้วเดี๋ยวนี้ ข้อยกำลังถามเรื่องราวของชีวิตของลาว ว่าเป็นเหตุผลหยังจั่งมาปลูกกระต๊อบนี่อยู่นี้ โดย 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 เรื่องก็คือว่า มืดแท้ในโทรศัพท์ข้อย เรื่องก็คือว่า น้องแต่เนี่ย เอามาหาเจ้าของบัดนี้ น้องแต่น่ะฮ้ายผิดกันกับลาวเรื่อย แม่นบ่น้องตุ๊ก ผิดกันกับลาวเรื่อย เหตุผลที่ลาวบ่เมือพุ้นนะบ่าวบอสเด้อ น้องกระตุก อ้ายมีแนวอยากมา เจ้าแพงพี่อ้ายเจ้า เจ้าแพงพี่อ้ายเจ้า แม่น เออ สาเหตุเท่านั้นบ่ โดย บ่แม่นบ่ว่าใส่ร้ายอันเอื้อยตัวเองจั่งซั้นจั่งซี้นะ บ่ บ่แม่น โดย ความจริงล้วนๆ โดย โอ้ ซ่างเป็นแท้บาดนี้เนาะบ่าวเวียง แม่น เพราะว่า FC น่ะข้องใจนะ และอีกเรื่องหนึ่ง FC คอมเมนต์เข้ามาหลาย หมากอีตุ๊บนะมา FC คอมเมนต์มาหลาย แม่น ข้อยเห็นในคอมเมนต์ช่องข้อย ว่าน้องตุ๊บน่ะได้เอาผัวแล้ว แม่นดีบ่ บ่แม่นความจริงตัวนี้กันเนาะ บ่ เพราะว่าเพิ่นเห็นในอันคลิปอันเอื้อยลาวเว้าเด้ บ่บอด FC เว้านำช่องข้อยแหละ แม่นบ่ แม่น ว่าน้องแต่เว้าว่าน้องตุ๊กนี่คบหากับน้องชายของน้องไล เจ้าปฏิเสธบ่ข้อนี้ บ่แม่น บ่แม่น เฮาจ้างเพิ่นมาปลูกกระท่อมให้ เฮาก็ให้เพิ่น 200,000 เออ ปลูกกระท่อมอยู่นี่บ่ โดย และเหตุผลที่เจ้าอยู่ น้องเจ้าก็บ่อยู่ ข้อยเข้ามาแต่ละครั้งละครั้ง ยูทูบเบอร์เข้ามาแล้วเห็นเจ้าอยู่กันแต่กับพี่อ้ายไล FC แล้วมีความข้องใจว่าเจ้าน่ะแอบมักพี่อ้ายอีก เจ้า แม่น คิดแนวใดกับข้อนี้ FC คิดนี่ เฮาผิดกับเอื้อยแต่บ่อยากเมือนำเพิ่น เฮาผิดกับเอื้อยแต่ เจ้าน่ะผิดกันกับเอื้อยแต่ โดย แล้วเจ้าขายความลับเพิ่นสาเหตุนะ แม่นบ่ แค่นั้นล่ะเจ้าอีตนพี่อ้าย โดย โอ้ โดย โดย เขาผิดกับเอื้อยแต่ เขาผิดกันเลย เขาก็ ผิดตลอดเนาะ ผิดกันนี่เนาะ โดย ไปหลิ้นไปเที่ยวกะมีแต่เพิ่นได้เองกะ ส่งเสื้อผ้าก็บ่ได้ เจ้าน่ะบ่ได้ โดย โอ้ ย่านเพิ่นเป็นคนหาเงินเนาะ เพิ่นเป็นคนหาเงิน เพิ่นซื้อให้ โอ้ แล้วผิดกัน ผิดกันตึงแล้วนะ บาดนี้เขาก็ว่า พอซาโตละ 50 แล้วเว้ายังแพงอยู่ ลาวน่ะ 300,000 ลาวเว้ามันยังถูกอยู่ ของลาวหั่นบ่ แม่น ของลาวน่ะ 300,000 น่ะถูก บ่ของเจ้าน่ะ 50 น่ะแพง หรือว่าเจ้ายังหาเงินบ่เป็นบ่ คือว่าแนวใด เจ้าได้เฮ็ดเวียกหยังแหน่แล้วขาเจ้าใหญ่มานี่ เจ้าได้ไปหาตัดอ้อยตัดหยังอยู่บ่ ไปตัดอ้อย ไปปลูกอ้อย เฮ็ดเป็นอยู่เนาะ โดย เออ ซ่างเป็นเนาะ แม่นๆ น้องกระตุก ข้อยขอถามอ้ายนี่ อ้ายในฐานะเป็นผู้ใหญ่กว่าเจ้าเนาะ เจ้าคิดแนวใด อัน สมมุติเอื้อยเจ้าฮ้ายกับพี่อ้ายเจ้าแล้วนี่ เจ้าสิอยู่นำไผบาดนี้ สมมุติว่า ในเมื่อพ่อแม่ แม่เจ้าก็บ่มีอยู่แล้ว สิอยู่ไปแบบนี้บ่ โดย เอาหมู่มานอนนำ เอาหมู่มานอนนำ โดย นี่แหละเหตุผลของน้องเพิ่นบ่ได้คิดหยังหลายเนาะ เด็กน้อย ยังบ่จักหยัง เฮาบ่อยากมาอยู่บ้านดงแงว เจ้าได้เคยตักเตือนเอื้อยเจ้าอย่างเป็นจริงเป็นจังจักครั้งอยู่บ่ ที่ว่าไปนำผู้บ่าว เฮาก็บอกเพิ่นอยู่ เพิ่นเว้าอะ มึงยังน้อย มึงอย่าบอกกูหยัง เพิ่นตอบเจ้าว่า มึงยังน้อย มึงอย่ามาบอกกู โอ้ ซ่างเป็นแท้เนาะบ่าวเวียง คาเติบแล้วข้อยก็ได้ ในเมื่อเป็นแบบนี้ เนาะ แม่น ก็ถือว่า FC ก็คือสิหายข้องใจแล้วจากปากน้องเพิ่นเนาะ แม่น เพราะว่าเพิ่นก็สงสัยหั้นนะ หลายอันหลายแนว ที่เฮาบ่ฮู้นำ เอ้า เฮาก็บ่ได้คอยติดตามมันเคสของน้องๆ ตั้งแต่ใดมาเด้บ่บอด แม่น เจ้าไห้บ่เดี๋ยวนี้ เจ้าก็เบิ่งกล้องข้อยแหน่ นั่นเด้ เออ เจ้ากินข้าวแล้วบ่ซะมื้อนี้ ยัง ยังบ่ได้กินข้าวเลย เออ นี่พี่น้องเอ้ย ก็คือสมมุติว่ายูทูบเบอร์บ่เข้ามา เจ้าอยู่กันกับพี่อ้ายแบบนี้นี่ อยู่คนละเฮือนบ่ เจ้าอยู่ตูบนี้ พี่อ้ายอยู่ตูบนั้นบ่ โดย หมู่ที่เจ้าพามานอนน่ะ ผู้หญิงหรือผู้ชายบัดน่ะ แม่หญิง แม่หญิง จักคน เมื่อคืนนี้สองคน ข้อยเห็นบ่อนนอนคือบ่อนเดียวซะ จะนอนอยู่ไส เพิ่นก็นอนแยกกันอยู่ นอนแยกกันอยู่หั่น หมอนเดียวกันเลย แต่เจ้า หมอนเพิ่นเอาเมือนำเด้นี่ เออ แต่เจ้าแม่นเป็นเกย์บ่นี่ หรือเป็นอันทอมบ่ นอนอยู่นี่ เอาว่ะ เอาว่ะ โย นอนมุ้งเดียวน้อยๆหนึ่งเนาะ บ่เวียง สร้างเป็นอันนี้เนาะ คนวิดมุ้งเอาเมื่อคืนนี่ ฮะ คนวิดมุ้งเนี่ย เฮ้ย เออ แล้วเจ้าเคยเฮ็ดเวียกเฮือนเวียกซานอยู่บ่นี่ เคย เมี้ยนกวาดถูพื้นอยู่บ่ เคย เออ เจ้าจะอันปลูกกระต๊อบนี่ขึ้นน่ะ โดนเติบแล้วบ่ ฮอดแล้วบ่เดือน กายแล้ว กายแล้ว กว่าเดือนนะ แสดงว่าเราออกมานอนอยู่นี่ เอื้อยฮ้ายนี่ออกมานอนอยู่นี่เฮิงเติบแล้วเนาะ สาเหตุที่ปลูกกระต๊อบนี่ย้อนเอื้อยฮ้ายน่ะบ่เดี๋ยวนี้ เจ้าเอาเงินมาแต่ไส 200,000 มาจ้างเขาเจ้าปลูกนะ มันพ่อย่าเอาให้ เงินพ่อย่าเอาให้ เงินถือโทรศัพท์นี่ก็แสดงว่าเงินพ่อย่าบ่ เออ ซื้อสังกะสีเบิด 700,000 สังกะสีไม่ใช่แผ่นละ 700,000 พุ้นสังกะสีนะ เจ็บ เอ้า อีกนะ 12 แผ่น 12 แผ่นเด้ตุ เออ แพงแล้วสังกะสีมื้อนี่ แม่นแหละ คันว่าอัน จนเบิดอ้อมนี่เนาะ แม่นๆ ทั้งไม้ทั้งตอกก็บ่จักฮะ จ้างเขามาตัดให้บ่ แม่น ไม้ละ 200,000 เฮือนหลังบักใหญ่ ห้องก็มี อยากปลูกกระตูบนอน ห้องน่ะติ๊กอยู่นิดหน่อยนะ ห้องน่ะติ๊กอยู่ โดย สองคนน้องน้อยนะ โดย เจ้าละบ่อยากนอนกับน้องน้อยนะ บ่ถืกกับติ๊กแม่ตอนนะ บ่ถืกกันเอื้อยกับติ๊ก เจ้านี่ น้องกระตุกนี่ จำหลายแนวได้ เว้าให้ข้อยค้างๆ คาๆ เนาะบ่าวเวียง แม่นๆ คักแน่เด้ คำเจ้าเว้าบ่แม่น บัดสมมุติว่า ข้อยฮู้ว่ามัน FC ให้ข้อยเนาะ แม่น เพิ่นอยากฮู้ความจริง ผู้เบิ่งผู้ฮักแพงเจ้าหั้นแหล้วล่ะ เว้าให้มันเป็นตาเชื่อได้หลายเอ้ยเนาะ อันนั้นเว้าตั๋ว นี่นะ เจ้าบ่ได้ตั๋ว สิ่งที่เจ้าเว้ามาแม่นความจริงเนาะ แม่น ส่งเสื้อเฮาก็ติ๊กเพิ่นถือเมือ ถือเมือบ้านดงแงวพุ้น แม่น เอ้า เราคิดว่าเจ้าสิเมือนำพ่อเนาะ แม่น เพราะว่ามันเรื่องมันเป็นแบบนี้แหละ คิดว่าเจ้าสิ บอกเพิ่นแล้วเด้ บอกเพิ่นว่าบ่ได้เมือนำได้ มันมีแต่ตอบว่า บอกเขาเมือ สิเอาส่งเสื้อเมือเบิดว่า แล้วก็สิเป็นห่วงเอื้อยหั้นแหละ อยากให้เอื้อยเมือ แม่น มาอยู่แบบนี้มันก็บ่คือปานใดเนาะ แม่น เฮาบอกว่าเฮาสิมาจอบเอา แต่สิเมือแนวใด เมือจอบ จะไกลเนาะ บ่ว่า แม่น ไปไกลๆนะ ไปก่อนเนาะ สมมุติเอื้อยแต่เจ้าบ่อยู่ สมมุติว่าลาวอันไปอยู่ทางอื่น เจ้าหั้นแหละสิเป็นคนเบิ่งน้องเนาะ แม่น เพราะว่าพวกนั้นยังน้อยเด้พวกน่ะ น้อยแฮง แม่น เจ้าสืบต่อเบิ่งน้องต่อ แม่น เป็นแบบนี้แล้ว เบายังหนักใจบ่ หนักใจอยู่ บ่บ่ได้ หนักใจได้ข้อย หนักใจแล้วมันอยู่ก็คือเบิ่งนี่แล้วมันบ่เหมาะสม แม่น เนาะ แม่น เฮาอยากเมือหาน้อง เอื้อยแต่ยังบ่ไป เจ้าถ้าเอื้อยเจ้าไปพุ้นบ่ เจ้าจั่งสิเมือหาน้อง ฮ้ายกันแฮงปานนั้นทั้งหมดนั่นแหละ บ่แม่นเจ้าฮ้ายกันกับเอื้อย แต่มาเว้าเรื่องราวของเอื้อยไปทั่วทีปไปจังเนาะ บ่ ฮะ แม่นใส่ร้ายเอื้อยบ่เนาะ แม่น บ่ จักหน่อยสมมุติว่าข้อยไปถามมัน อาน้องแดง ไปถามพ่อย่าเจ้า เว้าไปทางใหม่นั่น พอแฮงนะเจ้า FC สิฮ้ายเจ้า เฮ็ดให้มันวุ่นวาย อาของเอื้อยแดงอะยังฮู้ เรื่อง นับลิ้นนะ เรื่องราวเดี๋ยวนี้มันวุ่นวายย้อน เว้าขออนุญาตนะน้องละ ย้อน เจ้าส่งรูป หรือว่าเจ้าเป็นผู้เปิดเผยทุกอย่างได้เดี๋ยวนี้นะ แม่น แม่น เจ้าถ้าบ่มีมูลความจริงห้ามเว้าเด็ดขาด ครับ ลางเทื่อแบบ เฮาจั่งฮู้นะ ลาวเอาเฟซเครื่องลาว เอาเฟซ เจ้าอ่านเป็นอยู่บ่หนังสือน่ะ หนังสือเจ้าอ่านเป็นบ่ เจ้าเข้าโรงเรียนอยู่บ่ ลาวอ่าน บ่ได้เข้า เป็น แล้วก็ปุ๊กกิ้งปุ๊กกิ้งมาแล้วก็ เพราะว่านัดกันอยู่อ่างนั่น นัดกันอยู่อ่างนี้ อ่านข้อความเสียงมา แม่น เออ บัดถึงขั้นผู้หลักผู้ใหญ่มาเว้ากันอีหลีนี่ เจ้าต้องเป็นพยานฝ่ายใดฝ่ายหนึ่ง หรือว่าไปให้ปากคำนำเพิ่นเด้อนี่เนาะ ว่าความจริงมันเป็นแบบใด แบตข่อยสิเบิด เพราะว่าไอ้แบตไมค์ข่อยแดงนะ ข่อยสิจบคลิปลงก่อนเด้อ ให้เจ้าถามลาวต่อเด้อ โดย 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 แบตไมค์สิเบิดพี่น้องเอ้ย สบายดีน้องๆ เด้อ โดย สบายดี ให้บ่าวบอสถามต่อพี่น้องเอ้ยเนาะ พี่น้องเอ้ย คลิปนี้ก็สิประมาณนี้แหละ ถ้าว่าผิดพลาดการใดก็ต้องกราบขอโทษขออภัยหลายพี่น้อง ตอบเพิ่นอยู่น้อยๆ พี่น้องเอ้ย คลิปนี้ก็สิร่ำลาพ่อแม่พี่น้องไปแล้ว อยู่ดีมีแฮงเบิดสุผู้สุคนเนาะพี่น้อง ฮักแพงทั้งฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศพี่น้อง คลิปนี้ก็ไปก่อนพี่น้อง ขอกล่าวคำว่าสบายดี สบายดีเบิดสุผู้สุคนเนาะ